করি আছে মনে কর। ও চকিদার, স্কুল খুলা নাই নি? এখন কোন টাইমর স্কুল? কিতার লগে এখন এই কটা বাজছে নে? মাগরিবর টাইম অই গেছে, এখন কোন টাইমর স্কুল? আজ আমি করি না, আমি স্কুলো পড়াত আইছি। হিদিন কু তুরা শিক্ষা লইয়া গেছি, পয়সা আসলো না। আইজ বুঝা পয়সা লইয়া আইছি, শিক্ষা লইতাম। বুঝছো নি? সারাদিন কানো আছলা? সারাদিন বন্দ আছলাম আমি, গুড়ার ঘাস কাটা, দেখো না, আইছি স্কুলো পড়িতাম। আইজ পকেটো বুঝা পয়সা লইয়া আইছি, শিক্ষা লইতাম করি। খুলিলাও দিনর বেলা থাকলে, বন্ধ আনিও না। সারু তো নাই, আমি উড়ে গেলে আমি বেকার। আমারে খুলিয়া দাও, তুমার দরকার তুমি খুলিয়া দিতায়। তুমার যে কাম ও কাম তুমি করো। স্যার অকল আইবা, এমনে আমারে পড়াইবা। আইজ শিক্ষা লইতাম আমি আইছি। আরে খুলিয়া দিয়া। ফটাফট খুলো, জলদি খুলো। খুলো কইলাম। স্টপ। তুমি জানো না। ও মাই গড, তোর হিসাবে ধরছে, শিক্ষা লইতে লইতে আজকে। শিক্ষা লইতে লইতে। পেশাব করতাম, পেশাব করতাম, দাদা, পেশাব করতাম, পেশাব করতাম। ও মাই গড, ছুটি যাবে, আল্লাহ। কি করে? ও পেশাব করতাম। আগে কথা মাত নাই, যার আগে ধরছে বেশি, হে হাবাই তো দেখি। আমি কথা আমি কইছি হতি দিতে। হতি দিতে কইছি আমি, হত আমি পেশাব করতাম। আমি পেশাব করতাম, আমি তুই কিতা করতাম? পায়খানা করতে নি? পেশাব করতাম। আমিও তো পেশাব করতাম। আমি পেশাব করতাম। দেখি, আমারে যাইতে কইছি। ওরো, আমি বলি যাই, ওরো না। আমারে যাইতে আগে। ও মা। ও মাই, তুই তো তালা মাথা নিতে। কি করে? দুটো ওখান ধন্যবাদ দিতে আইছি। আমিও যাই, ওখান থেকে পেশাব করি আই। দেখ, আনো কোথায়? মাটি বানাইতে হতি যা কইছি, পেশাব করতাম। তুই বাইরে কেন করতে? এবার বাড়ি যাও। ও তো আরাম পাইছি। আল্লাহ, আল্লাহ, আল্লাহ। কত শান্তি পাইছি, কত শান্তি পাইছি। যাই আর কি, আল্লাহ অত শান্তি দিছো। যাই। আজকু স্যাররে পাইলে কইমু, তান ইয়োগে কিতা করছে, চকিদারর বাইচ্চা ওগে কিতা করছে, আমার স্কুলো গেছলাম, পড়িতে দিছে না। ও যেলা কইয়া তান বাড়ি মুখা যাইমু আমি আজকু। হিদিনকু পয়সা কম আছলো, গতিকে শিক্ষা লইতে পারছি না। আজকু পাইছি তানে গিয়া। আসসালামু আলাইকুম স্যার। ওয়ালাইকুম সালাম, ভালা আছইন? জি স্যার, ভালা আছি। ও, স্কুলো গেছলাম, স্কুল বন্ধ পাইছি, ঘুরি আইছি। গাড়ি মারি দিব। জি। তো খবর কিতা কইছইন আর, ভালা আছইন? জি, খবর তো স্যার বেশ ভালা না, কিতা লাগি? স্কুল থাকি কিতা লাগি? গরিব মানুষ না নি, শিক্ষা বেশ লইতাম পারি না, পয়সা থাকে কম, হকল সময় পুরা পয়সা থাকে না। আচ্ছা। গেছলাম আজকু পকেটো পুরা পয়সা লইয়া, আপনার চকিদারে শিক্ষা লইতে দিছে না আমারে। চকিদারে দিছে না, তুমি গেছো কটার সময়? আমি গেছি, স্কুলো গেছি, স্কুলর সময়। চকিদারর লগে আমার দেখা অইলো এখন। আচ্ছা। তো আমার উঠিয়া কইলো যে, ইয়ো, তুমি তো গেছো বলে বিকাল 4টার সময়। আমি বললাম, "তো 4টার সময় গেছি, 4টার সময়।" ইয়ো, হুদ্দা, হে টাইম দেখলো নি স্কুলর ঘড়িত? আচ্ছা, টাইম দেখতো কিতা, কান থাকি স্কুলর দরজা খুলছে না, ঘড়ি দেখতো কান থাকি। তোমারও বুড়া বয়স, স্কুলে পড়িবার সময় নি কইছে। এরে বা স্যার, আমার আশা মনো কইছে, আমি পড়াত যাইতাম, বুঝ পাইছো নি? বুড়া অইছো, আল্লাহ আল্লাহ করতে, এবার ভাই, তোমার স্কুলে পড়িবার সময় নি কইছে। স্যার, পড়িলেও পড়াত নি। আচ্ছা, চলো, চলো, এটা মাছ বাদ দেওয়া, যাই গিয়া।